3일차 세레마죠? 와, 귀엽죠? 지금 아주 조그매요. 제가 봐도 아주 조그맣습니다. 보시면, 보세요. 엄청 조그맣죠? 엄청 조그매요. 보이세요? 어마어마하게 작아요. 발도 작고 엄청 작아요. 꼼지도 이제 뿌실뿌실하고 귀엽죠? 3일차 세레마. 이번에 태어난 녀석은 좀 하얗게 태어났네요. 하얗게. 잘 뛰고 무지 건강해요. 나름 무지 건강하잖아요. 꽁지도 보세요. 뽀얗죠? 아구 겨라. 직급 닭사료를 이제 갈아주고 계란 노린자를 그때그때 조금씩 주는 거예요. 안 먹으면 다시 큰 닭들한테 주고 휴지로 살짝 덮어 놓으시면 되죠. 아무튼 오늘은 지금 온도가 30한 6도 정도 되거든요. 6도 정도. 습도가 한 53% 정도 되네요. 귀엽게 지금 3일이 되어 가네요. 그리고 지금 세레마들은 잘 지내요. 합사가 잘 된 듯 해요. 지금 세레마들은 합사가 털고르기도 하고 나름 왔다 갔다 하기도 하고, 세라도 이제 알을 안 품고 같이 조금 이제 놀기도 하는 듯 해요. 뭐 크게 문제없이 세레마들은 잘 지내는 듯 하고요. 그리고 지금 여기 이쪽으로 이제 와 보시면 여기 요 녀석 합사를 어제 시켰거든요. 근데 요 녀석들이 지금 콩콩콩 쪼고 있어요. 그래서 제가 이놈하고 그래 조금 이제 잡아당기고 그랬더니 요 녀석이 그래도 조금 덜 쪼이네요. 요 세 녀석이 이제 주범입니다. 요 녀석을 쫓고 있어요 지금. 아무튼 근데 오늘 지나고 한 내일 정도면은 쫄려고 할 때 약간씩 이놈하고 해야 돼요. 잡아당기거나. 아무튼 저는 이제 잡거든요. 잡는데 그렇게 잡아서 살짝 뒤집어요. 뒤집는 식으로 이제 다시 놓고 그러는데 그렇게 하셔야 돼요. 왜냐면 계속 쪼면 안 됩니다. 그리고 이 녀석이 이제 목이 밖으로 이렇게 나와요. 나와서 다행히 얼굴 쪽은 다치지 않을 듯 해요. 그러니까 요 녀석들이 지금 잘 쫄 듯 하고, 요 녀석은 이제 하루나 이틀 지나면 웬만큼 괜찮아질 듯 해요. 어제는 많이 놀랐고 오늘은 그래도 안에 조금 들어가 있죠. 합사가 이렇게 어려운 듯 합니다. 하루 이틀 지나야 돼요. 그리고 잘 보셔야 돼요. 쪼는 녀석이 있으면 약간 잡아서 비켜주거나 뒤집어서 한번 이놈하고 얘기를 하셔야 돼요. 이렇게 약간 잡아당기셔야 돼요. 아무튼 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 쪼는 대로 그대로 놔두시면 안 되실 듯 하네요. 네, 감사합니다.